ผู้เฒ่าสมัยก่อนยามคนตาย พระต้องนั่งท้ายเกวียนสวด โยมผู้เฒ่าก็หว่านข้าวตอกแตกไปข้างหน้า ครอบครอบ พระก็ปัจจเยนะปัจจโย มโนธาตุยาตัง สัมปยุตตกานัญจะธัมมานัง อารัมมณปัจจเย เป็นตาฟ้อนใส่เพิ่นเด้อ คันบ่ย้าน จักแปลว่าหยัง บัดนี้บ่ฮู้จักนำกัน ว่าแต่ได้เงินนะ หวงค่ายพร้อม ยาปู่เฒ่าๆ สมัยก่อน เณรน้อยเฮียนก็บ่ได้ คาล่ำพัดว่าอีกละหั่นนี่ คันคนบ่ตายเฮียนบ่ได้เด้ ว่าซั่น โอ้ย เฮ็ดจั่งใด๋สิได้นำปู่บาดนี่ พู้นแหล้ว ยามคนตายพู้นแหล้ว น้อยจั่งเฮียน มันคาล่ำได้สวดขึ้นคนตายโลด ว่าซั่น ได้ค่าย 2 บาท เขาเอาใส่กระตาให้สวด อาตมาเป็นเณรน้อยมันดื้อ สวดโลดละเว้ย ไผอยากตายก็สิได้สวดตื่มไปเต็ก บ่ได้ 2 บาทก็เอา ว่าซั่น ไปลี้หัดสวดอยู่ผู้เดียว โอ้ย ได้นะเว้ย บ่มีผู้ตายจัก